expensive roses. Replace last year the dead one. The same thing. The one Olivia. So fresh. So beautiful. Alright, let me just plant it.啱啱咧就上盤，一個 Austin 嘅 Olivia 就上好盤啦。咁就冇呢啲綠色盤啦，就隨便揾咗個黑色5加侖盤。上咗盤之後咧，我打算剪少少啦，剪少少咧係促進佢發芽。其實即係剪咗個尖嗰度。啊！呢支好大支喎，呢支剪啊！呢支有啲實啊。差唔多支支都剪下個尖啊！呢支可能剪唔到啊，呢支好粗啊！呢支睇下試下先。啊！呢支要攞個大剪。係。咁啱啱咧攞個大剪就剪咗呢度嗰支，同埋呢度啦。呢度已經係爆咗噶啦，所以咧都係要剪咗佢。同埋攞個大剪剪咗呢度。呢棵咧就比舊年嗰棵好太多啦，即係同大公司買咧都有啲保障咯。